이거는 이제 눈품 컴퓨터 하나 이제 주문한 분인데, 처음에는 이제 사양을 200만원까지 생각했는데, 이분이 이제 하고 싶은 거 점점 막 올리다 보니까 200만원이 이제 넘어갔습니다. 케이스는 원래 트레저라는 케이스가 있어요. 트레저라고 아주 가성비 있게, 어디서 나왔지? 브라보텍에서 나온 게 있습니다. 검색해보면 압니다. 그게 6만원대? 6만 5천원인가 하는데, 이분이 눈뽕을 원하는 거예요. 6만 5천 원 하는데 그 케이스가 이제 앞에 옆에 다 유리고 되게 괜찮게 잘 나왔어요. 근데 트레저 케이스 단점이 뭐냐면 그 펜이 달려있는 펜이 그 불빛 조절이 안 돼요. 그러니까 불빛 조절이 안 되는 케이스. 펜을 달아놓고 좀 저렴하게 파는 겁니다. 그런데 이제 처음에 저도 트레저를 하려고 했어요. 트레저를 하는 대신에 이번 수냉쿨러거든요. 수냉쿨러 3열 수냉쿨러를 달기로 했는데 트레저 케이스에 기본으로 달려있는 펜 3개를 빼버리고, 이제, 수냉쿨러랑 연결해가지고, 이제 수냉쿨러랑 맞게, 이제, 수냉쿨러에 연달아 뚝뚝뚝 연결하면, 수냉쿨러 펜, 거기에, 이제, 하나, 6개를 연결하면, 불빛 조절이 같이 되니까, 그렇게 하려고 했는데, 이제 이분이 케이스를 이제 직접 막 찾아보더니, 이걸로 하고 싶다고, 바꾸고 싶다고 했습니다. 그래서 이걸로 하기로 했는데, 요건 금액이 비쌉니다. 이거 12만. 그러니까 트레저 케이스 금액 2배예요. 왜 2배냐? 케이스 퀄리티는 똑같습니다. 제가 봤는데. 근데 이게 왜 2배냐면 여기에 달려있는 펜은 LED 조절이 되는 펜이 달려있고 컨트롤러가 달려있어요. 뒤에. 그러니까 컨트롤러랑 LED 조절되는 그 펜이 이제 4개 달려있어서 이제 무려 6만원이나 더 비싼 겁니다. 그런데 제가 대략적으로 계산해 보니까 펜 바꾸고, 어차피 트레저 케이스 하면 펜도 바꿔야 펜 다 바꾸고, 이제, 그렇게 하는데 한 25,000원 정도 들거든요. 3만원이야, 그래. 3만원 드는데, 요게 이제 12만원이면, 이거는 펜 3개가 다 바뀌어요. 펜 몇 개더라? 이거 바뀌니까, 뭐 그런 쪽으로 보면 3만원밖에 차이 안 나더라고요. 트레저 케이스 펜을 바꿔야 되니까. 그래서 이걸로 그냥 하기로 했습니다. 이 케이스, 770C. 딱 보면 두껍죠? 이게 두껍습니다. 왜 두껍냐면, 이거 알아야 돼요. 이거 트레저 케이스도 마찬가지. 요즘 나오는 케이스 살 때 눈품 케이스 살 때 잘 사야 됩니다. 파워 위치 보면 알아요. 파워 위치가 우리가 알고 있는 위에, 밑에가 아니라 옆에 달렸다. 그럼 우리 지금 큐브형처럼 케이스 두꺼운 거예요, 엄청. 두껍다는 거 명심해야 됩니다. 근데 이분은, 크기 상관없다. 나는 엄청 크기 좋다. 이걸로 하는 겁니다. 수테마스터 특징. 수트마스터가 제가 요거 말고도 다른 거 제가 하나, 옛날에, 재작년에 나온 거 가지고 있는데, 그것도 이렇게 비닐이 아니라 검은색 이게, 부직포로 포장되어 있거든요. 발포지로 포장. 이거 배송해, 이 겁나 두꺼워. 이거 배송해도 괜찮아. 안에 한번 보겠습니다. 요게 또 이렇게 특이합니다. 이렇게 생겼네요. 근데 이거 무슨, 뭐, 배트맨카 이렇게 씌워놓은 거 있잖아. 차. 뭐 그런 것 같습니다. 한번 볼까? 과연. 미니타워입니다. 미니타워 아니죠? 미니타워 규격입니다. 제가 요거 이분한테 얘기했어요. 요거 미니타워라고. 근데 이분은 미니타워가 아닌 것 같다고. 미니타워가 아닌데 왜 미니타워라고 했냐고 저한테. 제가 미니타워라고 했는데, 트레저 케이스는 미니타워가 아닙니다. 이거 미들타워라고 표기되어 있어요. 자, 미니타워랑 미들타워로 구분하는 건 뭡니까? 뭔가요? 지금까지 영상 좀 봤으면 알아야 되지 않습니까? 우리 여러분들? 응? 자, 보드 규격인데. 요거죠. 칸수. 하나, 둘, 셋, 따라라. 규격은 미들타워예요. 근데 사이즈는 미니타워인 거죠. 요거는 설명하면 아주 길기 때문에 그냥 패스하겠습니다. 힘드니까. 트레저 케이스는 이거보다 더 높습니다. 이만큼 높아요. 지금 케이스 한번 볼까요? 얼마나? 잠깐만. 요게 이제 일반적으로 우리가 하는 미들타워. 커넬 케이스나 아수라 케이스는 이거보다 더 높죠. 이만큼. 요게 미들타워. 낮죠. 미니타워. 사이즈는 미니타워라는 거예요. 이분이 원하는 큰 케이스는 아닌 거예요. 큰 케이스는 트레저입니다. 근데 요게 펜이 펜 속도 조절이 되기 때문에 요걸로 하는 것도 괜찮죠. 펜이 괜찮은 것 같습니다. 딱 봐도. 요게 트레저 케이스거든요. 트레저 케이스 좀 더 높죠. 근데 상세정보 설명을 보면 이 높이가 잘못 표기된 것 같아요. 이게 더 높다고 나와 있는 걸로 제가 기억하는데, 요만큼 높이가 뭔 의미가 있냐고 생각하겠지만, 지금 자세히 딱 보면 지금 이 비율이 이게 중요합니다.
를 보면 이게 좀 약간 깡통하잖아요. 좀 낮고 넓고. 근데 요거는 비율이 괜찮아요. 비율이. 파워가 옆에 달리는 똑같은 방식이긴 하지만 이제 이게 우리 뭐 키 작고 키 한 160 한 5에 막 운동장에서 빵빵한 사람 깡통하다 그러잖아요. 여자들이. 깡통한 느낌이죠. 깡통. 근데 요거는 딱 굵기에 맞게 높이를 맞췄습니다. 이게 트레저 케이스. 이게 만약에 파워가 정상적으로 메인보드 밑에 달리는 케이스였으면 이건 초빅 타워죠. 높이 여기까지 올라갑니다. 큰 케이스는 요게 맞습니다. 이건 더 두껍고 좀 낮아서 좀 모양이 그렇기 때문에 케이스는 DB 상세 설명 사진을 보고 이거 두 개 판단 못해요. 이렇게 직접 사봐야 이게 판단할 수 있는 겁니다. 대신 요거는 불빛 조절이 되고 요거는 불빛 조절이 안 됩니다. 두 개의 퀄리티는 거의 같다고 보면 됩니다. 아까 이제 설명하려고 했던 것은 이제 보강 설명을 하면 미들 타워라는 것은 이제 메인보드 규격에 따른 규격상으로 아까 그 770G 케이스는 미들 타워죠. 규격상으로는 파워가 옆에 달리니까 파워가. 그런데 크기상으로는 미니 타워라는 겁니다. 이 언더바 케이스랑 똑같았죠, 높이가. 이 언더바 케이스는 미들 타워 규격이죠. 이것도 미들 타워, 작은 미들 타워입니다. 작은 미들 타워. 아수라도 미들 타워죠. 아수라는 돈 없습니다, 이렇게. 그런데 이거는 파워가 상당히 달리는데 미들 타워예요. 근데 아까 그 770C는 파워가 옆에 달려서 파워 두께 이만큼이나 되는 두께가 빠지는데도 높이가 얘랑 같아요. 왜 그러냐면 다크플래시 케이스도 마찬가지. 다크플래시 케이스도 이거랑 똑같아요. 높이가 미니 타워인데 왜 그러냐면 이 메인보드 위쪽에 수냉 쿨러를 달라고 이만큼 공간이 있고 바닥에 메인보드 붙이고 또 밑에 이만큼 또 공간이 있습니다. 그래서 그 공간 두 개가 윗 공간 이만큼 바닥 공간 이만큼 그 두 개를 합치면은 파워 두께가 나와요. 그래서 높이가 이게 되는 겁니다. 다크플래시도 그렇죠. 다크플래시는 미니 타워죠. 다크플래시는 DLM 말하는 겁니다. 다크플래시는 파워가 들어가고 보드를 미니밖에 장착을 못해요. 그러니까 언더바 케이스는 같은 높이, 그러니까 770G, 다크플래시 DLM, 언더바 다 똑같이 높이가 3개가 다 똑같아요. 높이가. 그런데 이거는 불필요한 공간 요렇게 남은 그걸 없애서 미들 타워로 만든 거고 다크플래시 DLM 22는 위아래 수냉쿨러, 위쪽에 수냉쿨러, 아래쪽에도 공간을 이렇게 만들어, 여유가 있어요. 그렇게 넣는 바람에 보드를 미니밖에 못 넣는 거예요. 파워가 들어가니까. 똑같이 파워가 들어가니까. 파워가 들어가고, 파워가 밑에 들어가죠. 파워가 밑에 들어가고, 이 공간이 위아래 조금씩 있으니까 미니보드밖에 못 답니다. 그래서 미니 타워죠. 그런데 770C는 파워를 옆으로 빼서, 옆으로 달고, 그러니까 높이는 똑같잖아요. 그러니까 일반적인 보드도 껴지고 위아래 공간도 나오는 겁니다. 규격상 메인보드 장착 규격상을 말한 것이 아니라 크기적인 측면에서 말한 거예요. 왜냐하면 이분이 큰 케이스를 쓰고 싶다 그랬어요. 그래서 당연히 이제 물어보는 것도 이제 케이스 크기에 대한 부분을 이제 물어보도록 하겠습니다. 요거는 트레저 케이스인데 자 지금 이렇게 얼핏 봐도 아까 그 770G보다 트레저가 좀 제 개인적으로는 더 낫다고 봅니다. 일단 이 770G는 테두리가 있어가지고 좀 이게 통유리 느낌이 안 나요. 그게 이거 통유리잖아요. 유리랑 유리 사이에 여기 테두리에 이게 라인이 없습니다. 그래서 안에가 전면 양쪽 다 보이는 어떤 유리로 된 건물을 보는 것 같은 그런 느낌이죠. 어차피 팬이야. 그것도 소리 나자. 물론 저항을 달아서 이제 조절했어. 이 부분은 지금 다 조립하고 마지막에 찍은 겁니다. 저항을 달아서 이제 팬 그 속도를 조절하긴 했지만, 어차피 쿠거 수냉 쿨러 있잖아. 그 쿠거 이거를 껴서 리모컨으로 조절을 하려면 팬 다 바꿔야 돼요. 어떤 건 리모컨으로 되고, 어떤 거는 이거 버튼으로 되면 불편하지. 버튼으로 50번을 눌러야 되더구만. 똑같은 거 다시 돌아오려면. 리모컨으로 하려면 어차피 팬 다 바꿔야 돼. 그러니까 770G를 살 이유가 별로 없죠.
컨트롤러가 별 의미가 없죠. 수냉 쿨러를 단다고 했을 때 그렇습니다. 수냉 쿨러를 단다고 했을 때. 공랭 쿨러를 단다고 한다면 얘기가 달라지죠. 그런데 아까 770G 그걸 쓰려면 여기 옆에 달리는 펜과 똑같은 펜을 사야 된다. 그게 무려 4만원입니다. 45,000원이에요. 펜 3개. 너무 비싸게 팔아먹으려고 하는 것 같습니다. 여기 있네요. 이거 불량인가 하나 뺀 거. 예, 요 소리가 납니다. 따르륵 소리가 납니다. 뺐습니다. 요거 3개에 45,000원인가 합니다. 이게 이 기본으로 하나, 둘, 셋 측면에 달렸죠. 그리고 뭐 하단에 3개 달고 위에 상단에 펜값만 9만원이야. 근데 참고로 R4i 펜을 제가 달았거든요. R4i 펜 3개에 22,000원 밖에 안 합니다. 소음도 없어. 소음도 없고. R4i 펜이 좋아. 펜 R4i가 좋습니다. 시스템 펜 다실 분은 R4i 거 선택하시면 됩니다. R4i 거 3팩짜리, 3팩 3개짜리, 3팩짜리, 펜 3개 들어있는 거 22,000원, 24,000원 밖에 안 합니다. 근데 불빛도 조절되고, 그리고 저 쿠거 파워랑 연동도 돼요. 쿠거 파워랑 연동이 된다는 뜻은 리모컨으로 저기 쿠거 저 수냉쿨러 펜이 불빛 조절되잖아요. 모드도 조절되잖아요. 이거 불빛 변화되는 모양. 예, 그것도 R4i랑 연동이 됩니다. R4i도 같이 바뀌어져. 가끔 안 되는 펜이 있어요. 근데 호환이 잘 되더라고, 저거랑. 영상을 보면서, 어떤 부분을 지금 설명하고 있는지 복습하면 알게 될 겁니다, 아마. 눈뽕 케이스 하실 분 참조하시기 바랍니다. 일단 이게 펜 연결 부분이 골 때리는데, 예코가 이제 콕스랑 똑같이, 그러니까 예코에서 나온 케이스랑 콕스랑 똑같거든요. 근데 이 케이스, 이 커넥터가, 이게 다 다릅니다, 이게. 그러니까 예코 케이스가 이제 계속 새로운 모델이 출시하면서 이 커넥터를 계속 바꿔요. 이거 아무 의미도 없이. 상단에 이제 수냉 쿨러는 어차피 리모컨도 조절되니까 하는데, 이제 뭐 이 측면은 여기 버튼으로 이제 리셋 버튼으로 이거 조절하잖아요. 그러니까 여기서 조절하면 하단에도 3개를 달아가지고 이제 조절하면 되죠. 여기다 꼽으면 됩니다. 여기 총 10개를 꼽을 수가 있는 거예요. 펜을 10개를 꼽아서 조절을 하면 되는데, 하단에 펜을 3개 더 추가로 달라고 하기 때문에. 그런데 문제가 이 커넥터에 또 맞는 펜을 끼워야 돼. 겁나 골 때리는 거지. 지금 결론을 다 알고 지금 영상 찍는 거라 하는 건데, 지금 이 커넥터가 다 틀린지를 제가 몰랐어요. 그래서 예전에 콕스 펜, 이거 혹시 되나? 이거 좀 있거든요. 이거 꼽아, 이거 달라. 이거 뭔 의미가 있다고? 이건 똑같은, 핀 개수는 똑같은데 위에 이거 올라와 있는 커넥터를 생긴 모양을 바꿔버렸어요. 안 꼽혀. 그래서 또 예코 케이스, 이거 수트마스터 있잖아, 이거. 이것도 안 꼽혀. 이것도 달라. 비슷하게 생겼는데, 이건 핀이 하나가 더 적습니다. 이거는. 이것도 안 꼽혀. 이 핀이, 여튼 다 꼽아갔어. 겁나 웃기게 만들어서. 그래서 혹시, 뭐, 다른 회사 스카이 디지털 거, 이거 맞나 해서 이거 봤거든요. 야, 이것도, 이게 핀이 하나 적구나. 야, 이것도 안 맞습니다. 그러니까 지금 나오는, 그러니까 이 케이스에, 전용으로 사용되는, 그러니까 이 케이스에 달려있는 펜을 사서 여기다 끼우라는 거야. 다른 펜 호환이 안 돼, 아예. 같은 옙코드 호환이 안 돼. 원래 이 시스템 펜은 이제 두 가지죠. 우리가 이제 보통 쓰는 호환성 되는 게 요 모양이나 요 모양. 요건 다크플래시에서 쓰이죠. 다크플래시고 R4에서도 이거 씁니다. 이거 아니면 이겁니다. 이거 둘 중에 하나예요. 이거 둘 중에 하나. 요거를 거의 다 쓰죠. 그런데 원래 이제 이렇게 뭐라고 하죠? 커넥터 있는 것을 이렇게 좀 특이하게 만들긴 하지만 호환이 되게 만들어야지. 이렇게 만들면 안 되죠. 미치는 거지. 그러니까 하단에 펜 3개를 추가로 달려면 수냉 쿨러 리모컨으로 조절되게끔. 근데 쿠거 이 수냉 쿨러는 이게 2개 다 돼요. 쿠거 수냉은 이 방식도 지원을 하고, 그리고 여기다 연결하면 여기서 5핀으로 연결이 되고, 또 이제 이 방식도 지원을 합니다. 여기 이 방식 2개 다 지원을 합니다. 그래서 이게 낫죠. 이 방식이. 이거는 잘 뽑혀요. 이거 잘 빠집니다. 이 방식으로 해서 이제 수냉 쿨러 펜이 이 방식으로 여기다 연결하면 이제 추가로 연결되거든요. 이걸로 조절하는 것보다 리모컨을 하는 게 낫지. 그러니까 수냉 쿨러 펜에다가 이런 방식의 펜 3개를 R4i 거 검은색을 제가 샀습니다.
그 다크플래시 펜보다는 RSI가 같은 2만원대 초반인데 RSI 게 더 조용해요. RSI 거 요 방식을 검은색으로 3개를 사서 연결할 겁니다. RSI 거 살 때 조심해야 되는 게 RSI는 펜 하나짜리는 이 방식 그 잘 빠지는 방식 이 방식으로 판매되고 펜 3개짜리 있잖아. 3팩짜리는 이 방식입니다. 그냥 웃기게 해놨어. 그 RSI 때. 그래서 이제 예코 얘네들 이거 뭐야 이거 너무한 거 아니야 이거. 그러니까 이거 케이스 살 때마다 펜 바꾸라는 거 아니야. 아니 같은 예코끼리도 호환이 안 되게끔 만들면 어떡해. 쿠거 리모컨으로 이렇게 조절하면 되죠. 이 방식으로 하는 게 훨씬 편하니까 이 버튼 누르는 거고요. 이거는 뭐 이분이 나중에 뭐 연결할 수도 있겠지만 연결할 일이 제가 없을 거라고 봅니다. 이 측면 3개가 이거고 측면에 요 3개는 요거고 수냉쿨러는 당연히 수냉쿨러 리모컨이고 거기에 추가로 연결 3개를 해서 하단을 불빛을 키우려는 거예요. 파워는 쿠거 파워입니다. 파워는 쿠거 요거면 되죠. 요거고 그리고 그 CPU는 i7 11700K입니다. 11700K. i7 11700K인데, 이분이 이제 원래 i7 11700으로 하려고 그랬는데, 원래 i7 11700K랑 11700이랑 출시할 때 가격이 10만원인가 차이 났는데, 그게 이제 i7 11700이랑 11700K랑 출시할 때 가격 차이가 확 나요. 근데 시간이 지나면서 이게 뭐 가까워지기도 하고 가격이 멀어지기도 하고 가까워지기도 멀어지기도 하는데, 이분이 이제 저도 몰랐는데, 전 뭐 i7 11700K를 거의 안 쓰니까, Z 시리즈 빼놓고 이거 쓸 일이 없죠. 터보 부스트가 있기 때문에 쓸 일이 없습니다. 터보 부스트가 있기 때문에 i7 11700도 클럭스가 4.9까지 올라가잖아요. 오버클럭이 이제 의미가 없어, 터보 부스트 때문에. 그래서 이 금액을 잘 몰랐는데, 이제 이걸로 살 당시에 3만원인가 4만원 차이 났어요. 이게. 3만원이면 K 살만 하죠. 3만원 차이면. 근데 지금은 만원 차이 납니다. 지금 만원 차이. 1년 중에 딱 한 번 정도 i7 11700K랑 i7 11700이랑 가격이 거의 비슷하게 될 때 있거든요. 지금이 그때야. i7 사실 분은 11700K 사십시오. 요거 일단 조립을 다 해서 이제 설명을 할게요. C 드라이브는 SM850 500기가 1테라 너무 비싸니까 1테라 하나 사는 거랑 500기가 두 개 사는 거 가격이 같아요. 그래서 500기가 그 1테라짜리 이제 이건 일반 M2 속도 500짜리 C게이트 요렇게 두 개 삽니다. 와이파이도 6.0 와이파이 6.0은 느꼈네요. AX200입니다. 요게 속도가 800까지 지원한다고 하는데 이건 알아야 될 게 와이파이가 그 좋은 거 이 무선 랜카드가 이제 싼 거랑 비싼 거 이거 45,000원인가 하고 싼 거는 16,000원 밖에 안 하죠. 그것의 차이가 뭐 속도가 더 빠르고 이런 게 속도가 더 빠른 거지 최대 속도가 더 빠른 거예요. 최대 속도가 더 강한 게 아닙니다. 다운로드 받는 최대 속도가 더 나은 거예요. 더 강한 게 아닌 거예요. 지금 이것도 되게 좀 복잡한 조립이죠. 수냉쿨러 선도 많고 시스템 펜 선도 많고 복잡할 거 하나도 없습니다. 하나씩 마치 탑사트시 쌓아 올려서 선을 정리하면 돼요. 지금 이거는 지금 전면 패널 선이죠. 요거 정리하고 요거 USB랑 오디오 선이죠. 그리고 요거는 3.0 선이죠. 요거 하나씩 하는 거예요. 일단 케이스에 있는 선부터 하면 됩니다. 근데 이거 제가 지금 보니까 뒤에 이제 이 큐브형 케이스가 파워가 뒤에 달리잖아요. 그럼 뒤에 파워가 여기 달리게 되면 여기에 파워가 딱 달리게 되면 여기 그러면 여기 공간 다 비는 거야. 그래서 큐브형 케이스가 이 두꺼운 게 좀 단점이죠. 몇 번을 말하듯이 우리가 이제 공간이 이제 많이 필요하다라는 건 바닥 공간을 의미합니다. 바닥 공간을 높이나 어떤 길이를 의미하는 게 아니라 바닥 공간을 의미하는 거란 말이에요. 그러니까 바닥 공간이 많이 차지하니까 책상의 면적을 많이 차지하는 단점이 있죠. 여튼 지금 요렇게 해서 전면 패널선을 다 했습니다. 전면 패널선을 다 하고 난 다음에 이 케이스에 있는 펜 있잖아요. 요 선을 하는 거예요. 요거는 헷갈리니까 여기 말고 여기다가 할까? 여기다 할까? 여튼 다른 공간에 해놓는 게 좋아요. 다른 공간이 낫습니다. 케이스 이 시스템 펜선은 그냥 나중에 헷갈리지가 않아요. 이거 요쪽으로 빼겠습니다. 요쪽으로 빼서 SSD 어차피 이거 안 달 거는 여기다 묶어버려야겠어요. 여기다 SSD 여기다 하드 다는 거네요. 하드 2개 도장이
도장이 좋다. 여기 보면, 여기 이제 SSD 하나, 여기다 하드 2개, 고무 바킹도 있습니다. 고무 바킹. 고무 바킹, 하긴 10만원짜리 당연히 고무 바킹 있어야지. 근데 이거 사자마자 무슨 11만 7천원, 11만 5천원 내려? 그러니까 이게 지금 가격을 너무 높게 책정했다고 얘네들이 판단한 거지. 그래서 가격을 근데 바로 내린 거예요, 이게. 가격이 너무 높다고 얘네들끼리 뭐 생각한 거겠죠. 좀 높긴 높았지. 별것도 없는데. 13만원이라니. 트레저 케이스가 떡하니 있는데. 여기다가 묶겠습니다. SSD 안다니까. 지금 충분해요, 지금. C드라이브 500, D드라이브 1테라. 달 수도 있나? SSD도 2개 달리네. 여기는 SSD 2개네. 야, 이 SSD 2개, 하드 2개 달립니다. 그 여기 공간이 넓기 때문에 여기 활용해가지고 엄청 달 수 있죠? 이거 하드 엄청 많이 달 수 있습니다. 엄청 많이. 아니, 여기 공간 있으면, 그래. 옛날에는 하드 많이 달았지. 옛날에 나온 큐브형 케이스는 여기에 하드를 장착할 수 있는 브라켓이 있어요. 플라스틱 브라켓이. 그래서 딱 꼽는 방식이 있었습니다. 여튼, 요렇게 해서, 요거는 이제 시스템팬, 이제, 하는 거죠. 그래서 이걸 이런 식으로 묶은 다음에, 이거를 이제 어디다 연결을 해야겠죠. 이거를 이제 커넥터 어디 갔어요? 이거를 적당하게, 요건 파워노드 ID로 연결되네요. 이거를 어디다 붙여야지. 이거 붙이는 거 잘 떨어져. 이게 잘 떨어져요, 이게. 그래서 이거 좀 중요합니다. 이렇게 두잖아요. 시간이 지나면 떨어져. 그래서 밑에 받침이, 이 양면접채는 밀려서 떨어지는 거잖아요. 밀려서. 그러니까 안 밀리게끔 이 끝에다 하는 게 좋아요. 뭐, 아니면 지금 차라리 이런 데다 하든가. 여기에 지금 있잖아요, 이게 고무가. 그러니까 여기 고무에서 안 밀리는 거예요, 여기서. 이렇게 달아주는 게 안 밀려요. 이렇게 달아주는 게. 밑에 뭔가 또 튀어나온 게 있어야 돼. 이렇게 한 다음에, 여기다가, 복잡할 거 하나도 없습니다. 네. 이런 케이스에, 잠깐만. 선 이렇게 되나? 돼? 이용, 잠깐. 측면포 어디지? 아, 이거 측면포 안 닦일 수 있으니까 확인을 해보고 해야 돼. 잠깐만. 닦이나? 닦였던 것 같은데? 충분해. 네, 닦입니다. 이건 여기다 이제 하면 되고. 하나씩 하면 돼, 하나씩. 뭐 이런 거 S자로 묶어버리면 되지, 뭐. 복잡할 거 하나도 없어. 근데 잠깐, 이쪽이랑 따로 컨트롤 되는 거 아니야, 설마? 이게 다 연결된 건 다 한 번에 컨트롤 되는 걸로 알고 있는데, 하여튼, 아래쪽으로만 다 꽂겠습니다, 아래쪽으로만. 이쪽으로만. 쿠거 LED 수냉인데, 이거, 이제 리모컨으로 조절된다 아까 말했죠. 요 선을 이제 뒤로 다 넘기면 됩니다. 뒤로. 여기로 넘기면 되는 거예요, 여기로. 이 선을. 여기 전부 다, 이쪽으로 다 넘기면 되는데, 이제 이게, 수냉 쿨러가, 이제 모양상으로는 여기에 있는 게 제일 이쁩니다. 그러니까 요 팬 있는데 수냉 쿨러가 있으면 파이프가 딱 이렇게 되거든요. 이게. 파이프가 이렇게 딱 됩니다. 그래서 딱 이뻐요, 이게. 딱 이쁜데 상단에 달리는 것보다 여기 달리는 게 이쁩니다. 그런데 수냉 쿨러라는 것 자체가 팬이 이게 바람이 여기서 빨아들여서 뒤로 나가는 거잖아요. 라디에이터를 통해서 뒤로. 근데 여기다 달아버리면 자, 공기가 어디로 나올 거야? 상단에 달아면 위로 빠져버리잖아, 쉽게. 그런데 여기다 달아버리면 공기가 일로 빠져서 여기 막혀있지 않습니까? 갈 데가 없어요. 여기 물론 이게 타공망이 있는데 너무 작아. 그래서 여기서 압력을 받아서 이 뒤로 빠져야 되는 건데, 이 뒤로 너무 이게 많이 돌아가죠. 그냥 배기가 잘 안 됩니다. 흡기는 별로 중요하지 않지만 배기는 되게 중요하단 말이에요. 그래서 수냉 쿨러는 이제 무조건 위쪽에 이런 생각도 했었어요. 이 팬 3개를 떼어버리고 이걸 떼어서 여기다 바꾸다는 거죠. 이거를 교체를 하는 거죠. 서로 체인지하는 겁니다. 이걸 여기다 달고 이걸 여기다 달아. 이걸 왜 바꾼다고 생각했었지? 이게 팬 이뻐서 그랬던 거 아닌가? 그랬나? 그랬던 것 같아. 이 팬보다 이 팬이 더 이뻐가지고 이거를 여기로 바꿔가지고 이제
요 펜이, 요 펜 세 개가 여기 위에 달리는 거죠. 이 펜이 여기 달리는. 그런데, 그거는 의정부에서 온 분이 그걸 추천했어요. 이 펜을 이 펜을 바꿔 여기 다르시라고. 근데 그건 안 되는 거야. 왜냐면, 이 수냉 쿨러에 달려있는 펜은 이 펜과 다르게 최대 RPM이 거의 3000까지 올라갑니다. 이 펜이 되게 많이 올라가는 걸 알고 있어요. 이건 최대 RPM 약하죠. 물론 쿠거 수냉 쿨러가 제가 저번에 테스트 했듯이 저항을 달아가지고 온도를 갖다가 RPM을 1000으로 낮춰도 이거를 3열은 그래요. 3열은 RPM을 1000으로 낮춰도 온도가 55도가 안 넘습니다. CPU 사용량 100%로 땡긴다고 하더라도 CPU 사용량 100%에서 확인했어요. CPU 사용량 100%에서 55도 60도 안 넘습니다. i7 1700이니까 60도 되겠네요. 안 넘어요. 그런데 그래도 수냉쿨러에 달리는 펜 RPM이 많이 올라가야죠. 그래야지만 CPU 온도가 올라가면 이것도 뺑 하고 도니까. 그래서 수냉쿨러는 수냉쿨러에 달린 펜을 쓰는 게 좋습니다. 그리고 시스템 펜이 아무리 좋아도 수냉쿨러 펜을 따라갈 수 없어요. 원래 타워쿨러랑 수냉쿨러에 달리는 펜은 되게 좋은 걸 써요. 같은 브랜드라고 하더라도, 같은 쿠거, 같은 다크플래시, 같은 수트마스터라고 하더라도 수냉쿨러에 장착하는 펜은 되게 좋은 걸 씁니다, 얘네들이. 그래서 수냉쿨러 펜은 수냉쿨러에 다는 게 낫습니다. 그래서 수냉쿨러는 어쩔 수 없이 상단에 다는 것이 쿨링에 낫습니다. 요거는 제가 못 봤습니다, 그때. 요게 지금 이 나사 모양에 따라 이렇게 딱 만들어져 있네요. 거꾸로 껴도 되고, 안 껴. 이게 대충 만들어진 것은 이게 민자예요. 그래서 좀 뜹니다. 그래서 흔들흔들거리거든요. 딱 맞게끔, 딱, 이게 하나, 이 디테일하게 이게 설계한 사람이 디테일한 거예요. 이것까지 생각했다는 거야. 인텔 브라켓 철 부분이 나사 부분까지 설계를 생각을 했다는 거야. 근데 이제 소비자들은 멍청해서 이런 거 못 보지. 그게 너희들이 문제야. 알겠니? CPU 보조전선은 이제 요로 들어가고, 여기서 지금 선이 많이 나오잖아요. 5가닥이나, 1가닥, 2가닥, 3가닥, 4가닥, 5가닥 나오니까, 요게 펜에 안 닿게 잘 넣어야 됩니다, 안쪽으로. 그래서 여기다 타일을, 여기다 지금 묶은 거예요, 보면. 타일을 여기다 묶는 이유가 이제 그겁니다. 조립이 이제 거의 다 됐습니다. 쿠거 순행이랑 요거랑 펜 모양이 똑같아가지고, 물론 불빛은 좀 다르겠죠. 근데 모양이 똑같아가지고 그렇게 너무 밝은가? 괜찮은 것 같습니다. 하단에는 지금 택배가 와야, 택배 왔어! 저기 택배, 아까 택배박스 왔잖아요. 예, 그거 달면 됩니다. 그거까지 추가. 그래, 택배박스. 오늘 빨리 오길 당이다. 여기에 구멍이 있습니다. 이게 구멍이 있어서 여기다 선을 다 넣으면 돼요. 이런 거 넣는 거는 하나 놓고 펜을 고정하지 않은 상태로 선을 미리 넣은 다음에, 이렇게 선을 미리 넣은 다음에 고정하는 거예요. 지금 여기다 펜 하나 더 달아야 되잖아. 그러니까 이건 아직 고정하면 안 되지. 자, 요거 말고 원래 제가 요걸로 하려고 했거든요. 요게 약간 투명이에요, 투명. 그래서 케이스가 지금 전면과 측면이 전부 다 유리기 때문에 요거 블랙이 좀 더 나을 수도 있죠. 근데 요걸로 하려면 전부 다 이 펜이어야 돼요. 그러니까 이 케이스에는 이 펜이 더 잘 어울려요. 이 펜이 투명이기 때문에. 저번에 핑크색 케이스 그거 리뷰한 것처럼. 그런데 지금 이제 이 케이스에 기본으로 달리는 펜들이 이런 투명 펜이 아니잖아요. 그러니까 안 맞습니다, 지금. 그래서 불빛이 비슷한 알싸 있고, 요거 23,000원 밖에 안 합니다, 이게. 예, 요걸로 샀습니다. 제가 아까 말했듯이 알싸이 펜 중에 이렇게 3팩짜리는 다크 플래시, 그거랑 펜 연결이 같습니다. 요걸로 제가 하면 될 것 같아요. 요 흰색 부분이 있어서 조금 다르긴 하지만 전체적으로 통일감이 있습니다. 완전 개눈뽕입니다. 개눈뽕. 아래쪽에 펜 달길 잘했네요. 펜이 아래쪽이 좀 다 달리니까 확실히 좀 더 나은 것 같아. 확실히 나. 펜도 이제 하나씩 연결하면 됩니다. 요거는 전원선이죠. 요거는 펜 전원선. 요거를 이제 3개로 묶어주는 게 들어 있습니다. 이 펜을 사면. 그거라고, 요거에 이제 LED 선이에요. 여기 LED 선. 요거를 3개로 뭉쳐서 수냉 쿨러에 연결을 해주면 됩니다. 3개를 연달아 묶어서. 길이를 봐야겠지. 똑같나? 똑같네. 연달아 묶어서. 그러면 이제 하단펜이랑 저기 상단 수냉 쿨러 펜은 이제 상단 이제 그 리모컨으로 되는 거고, 측면에 달려있는, 원래 이 케이스에 달려있는 기본 펜 있잖아요. 그거는 이제 케이스에 달려있는 버튼으로 하면 됩니다. 이 선은 길이가 딱 맞네. 여기 있죠. 여기다 해놔. 어디 갔어? 여기 있다. 이렇게 제가 또 이렇게 만들어 놨죠. 항상 저는 이렇게 지금 무의식적으로 했는데도 그냥 습관이 된 거야. 습관이. 그냥, 이 사람이 나중에 펜을 달 수 있게끔
쉽게 이 젠더를 빼놓는 이런 것이, 이런 조립 방식이 이제 습관이 된 거예요. 나는. 다른 건 안 묶잖아. 딱 이것만 딱 놓잖아. 이렇게. 딱. 다 이게 선이 다 분리되어 있잖아. 이 사람이 나중에 정비할 때도 쉽고, 다이할 때도 쉽게끔. 이것도 조명선도 조명선끼리만 묶어야죠. 오케이. 됐어. 이렇게 넣고. 여기 공간 넓어서 좋네. 그리고 요거는, 여기, 여기에, 있죠. 요겁니다. 요거. 요게 되게 중요하죠. 요거. 펜 전원을, 3개짜리를 하나로 바꿔주는 거. 이 메인보드에 3펜 꼽는데 되게 많아요. 많아서. 이게 이제, 뭐, 펜이 한 3개 정도면, 되는데, 펜이 워낙 많으니까, 펜이 3개 정도 메인보드에 여기저기 다 꼽아도 되는데, 많으니까, 이제, 이거를 사용을 해야죠. 이것도 이렇게. 근데 마지막에 하나 나온 게, 이제 이것도 추가로 연장할 수 연장할 수 있는 거죠. 여기 이제 메인보드 꽂으면 되죠. 그럼 이것도 선 길이를 조절해야죠. 뒤로 넘긴 다음에, 지금 뒤로 다 넘겼잖아요. 뒤로 넘긴 다음에, 이제, 조절을 하는 겁니다. 선 길이를. 이렇게. 여기다 묶어야겠어. 일반 컴퓨터 조립의 거의 이건 몇 배입니다, 이거. 이런 컴퓨터만 들어오면 컴퓨터 못 팔지. 언더바 케이스로 조립하면 빠르면 10분 만에도 끝납니다, 제가. 부분 다 까져 있으면. 박스 다 까져 있으면. 10분 만에도 끝납니다. 이건 더 이상 펜 연결할 데가 없지 않습니까, 이거 더 이상 연결할 데가 없어, 이거. 이거 묶어도 돼. 이거 더 이상 연결할 데가 없어. 이렇게 한 다음에, 요거를 이제 앞으로 돌려가지고, 이제 다시 메인보드 쪽에 꼽는 거죠. 이건 여기다 놓고. 과연 여기 어딘지 찾을 수 있을까? 모르겠다. 여기다 넣어야 될 것 같은데. 아우씨. 여기 밑에. 이 칸막이 빼버릴걸. 뺄 수 있구나. 이거 뺄 수 있습니다, 이거. 여기 나사가 있네요. 몰랐습니다, 이거. 못 봤습니다, 나사 있다는 거. 오케이. 반빵도 싸야 돼, 지금. 반빵을 다 구워놓길 다행이다. 여기로 뺐습니다, 여기로. 뭐야. 어딨어? 그래픽카드는 3060입니다. 3060. 원래 이분이 206, 그러니까 3060이 그 당시에 이제 안 나왔거든요. 안 풀렸거든요. 이거 주문할 때는. 그런데 이제 이걸 주문하고 좀 지났을 때 3060이 갑자기 나왔어. 되게 싸게. 75만원에 나왔어. EM택게. 76만원, 75만원인가? 그래서 이제 3060을 하기로 한 거죠. 2060은 반품했습니다. 반품이 잘 안 됐는데 제가 미개봉을 해서 개봉을 안 했어요. 그래가지고 반품이 됐어. 다행히. 그래서 2060 반품하고 2060을 이제 70만원에 샀거든요. 그것도 싸게 산 거야, 그 당시에. 그러니까 갑자기 요즘 일주일 만에 여러 가지 부품 가격들이 확 바뀌어가지고 이 케이스도 갑자기 3만원이 내려갔죠. 바뀌어가지고 정신이 없는데 여튼 다행히 반품이 돼서 왜 안 빠진 건데 이거? 왜 안 빠집니까? 반품이 돼가지고 3060으로 한 거예요. 요거 빼서 여기쯤 있으면 좋을 때, 야! 이런. 여기 있네. 왜 이렇게 멀리 있어? 이게 멀리 있어, 또. 여기, 스틸레전드랑 460 시리즈는 여기 있는데, 560은 여기다가 M2 슬롯을 만드는 바람에, 여기에 있어. 이거 완전 많이 빼야 돼. 야, 그럼, 묶은 거 다시 또 풀어. 여기까지 좀 가긴 간다. 나 진짜 미치겠네. 이렇게 당겨봐. 짧아. 한장하다. 여기로 같이 묶어가지고 연결을 다 했어요. 이렇게 넣었어요. 커넥터는 안 보입니다. 다행히. 이렇게 연결하고 이제 마지막 남은 거죠. 조립은
사타선을 뒤로 하나 넘겨놔야죠. 여기다 꼽아서 뒤로 하나 넘겨놔. 아니다, 여기다 꼽을까? 여기가 구멍이 더 가깝죠. 여기, 그러니까 여기에 꼽는 게 구멍이 더 가깝고 여기다 꼽아야지. 한번 켜봐야죠. 아, 또 에러냐? 한 번 켜져라. 오케이. 뭐야? 아, 정신이 없다. 정신이 없어. 상단에 부피 들어오나? 네, 상단에 부피 들어옵니다. 이거랑 같이 조절되는지 확인을 해봐야겠죠. 지금 이거는 저기 이거죠. 여기 어딨어? 이거 리셋이고 이거 어디였어? 야, 이 케이스 부피 조절하는 버튼 어디있어? 리셋이 LED야? 리셋을 LED로 꼽아야 되네. 이거 겁나 웃깁니다. 이 정도 비싼 케이스가 왜 리셋 버튼이나 LED 버튼을 따로 안 해놨습니까? 일단 리모컨으로, 저기 리모컨 좀 줘보세요. 리모컨으로 요거랑 같이 되나 한번 볼게요. 리모컨으로. 리모컨 안 보이나요? 이게 너무 화려하다. 너무 시끄러운데 뭐가 이렇게 빨리 도는 거야? 아, 이 펜 케이스에 기본으로 달려있는 펜 RPM 꽤 높네요. 이거 완전, 이게 뭔 소리야? 이게 뭔 소리야? 드르륵거립니다. 그렇지, 옙코 너희들. 네, 드르륵거립니다. 네. 미치겠다. 그래서 이렇게 검증 안 된 케이스 사면 안 돼. 네. 검증이 안 된 케이스 사면 이거 펜 바꿔. 일단 바꿔지나 볼게요. LED부터 빨간색으로. 오, 야, 위아래 동시에 바뀌죠 지금. 빨간색, 빨간색, 노란색으로. 예, 위아래 바뀌죠. 예, 파란색, 예, 바뀌죠. 자, 뭐 끝난 얘기지만, 저기 이 펜이 지금 이렇게 추가로 연결, 요거 지금 이 펜이 소음이 이렇게 날 줄 몰랐으니까. 그러니까 이 펜을 빼버리고 요 펜을 3개를 추가로 달면 전부 다 리모컨으로 조절이 되잖아요. 전부 다. 예, 이제 트레저 케이스로 처음에 이제 그렇게 하려 했던 거죠. 그러면 한 번에 다 조절되면 더 좋지 않습니까? 흰색으로 이렇게. 네, 위아래만 되잖아요. 이 케이스 사실 분들 참고하세요. 펜 품질이 이겁니다. 정확하게. 네, 멈춰볼게요. 아, 이거 블랙베리구나. 지금 찍고 있는 게 녹음이 잘 안 될 것 같아. 이게 녹음이 잘 안 돼. 네, 이겁니다. 그리고 이 펜도 너무 높아, 알펜. 이 펜 전원을 다 꺼버리면 엄청 조용해질 것 같아요. 아, 야, 미치겠습니다, 이거. 힘들어. 이게 너무, 이게 조명 모드가 많아. 색깔뿐만이 아니라. 진짜 50번 눌러야겠다. 참, 조명 못 바꿔. 이래서 리모컨을 해야 돼. 이래서 이 눈뽕할 분들 있잖아요. 수냉쿨러에 눈뽕 그 리모컨 있어야 돼. 이게 뭐 하는 짓이냐고. 잘못 건드렸다가 이거 깜빡하고 잘못 넘어가봐. 이거 맞죠? 이거 맞죠? 됐어. 이거야. 이건가? 아니다. 색인데 이거? 한 번 더. 주황색 있을 거야. 스탑! 됐다. 자, 50번 눌렀어요. 진짜 50번 눌렀습니다. 그래서 이거 눈뽕 하려는 분들 리모컨 있어야 돼. 봐, 리모컨은 봐. 이 쿠거 거, 이거 누르기만 끝이잖아. 주황색. 이거만 바꾸면 되잖아. 딱 되잖아. 완벽입니다. 완성. 조명은 주황색이 제일 괜찮은 것 같아요. 그리고 지금, 좀, 장점으로 발견된 게 뭐냐면, 지금 이 쿠거 이 수냉쿨러 있잖아요. 요거 리모컨. 요거는 쿠거 거잖아요. 근데 이거는 그 RCI 거 아닙니까? 그런데 이 모드가 이게 다 먹습니다, 이게.
이게 바뀌면 같이 이것도 먹어. 예, 근데 심지어 이게 지금 펜 색깔뿐만 아니라 그 모드도 먹습니다. 모드도. 예, 이렇게. 예. 이거 알싸이 건데도 이 모드가 먹어. 이거 똑같이 먹어. 수냉쿨러 이거 쿠거 거랑 똑같이 먹네요. 예, 호환이 알싸이랑 쿠거랑 잘 됩니다. 이걸로. 이거 연결 방식이 똑같잖아요. 이 펜이랑 이 수냉쿨러 이 펜이랑 연결 방식이 다크플래시처럼 똑같은데 그 연결 방식이 똑같다고 하더라도 다 먹는 게 아니에요. 호환이 잘 됩니다. 예, 쿠거 순행 하실 분, 알싸이 펜, 저 박스 좀 주세요. 요거를 사셔가지고, D링거? 요거를 사셔가지고, 같이 6개 세팅하시면 될 것 같아요. 요거 똑같이 먹습니다. LED 모드가. 이거 말고, 아까 말했던 그거, 똑같이 알싸이니까, 그 3팩짜리, 그거 투명인 거 있잖아요. 펜이 투명인 거. 그 투명인 펜 요거 있잖아요. 요거 투명이잖아. 요것도 3팩짜리, 원팩짜리랑 3팩짜리는 쿠거 펜이랑 그 똑같은 방식이거든요. 요건 3팩짜리 사가지고 요걸로 하면 됩니다. 투명한 LED 원하는 분은 요게 더 멋있을 수도 있어요. 케이스에 따라서. 저번에 핑크 그 케이스처럼. 끝입니다. 요 펜이 소리가 나잖아요. 펜 하나 요게. 그래서 생각을 해봤는데 어떻게 하면 되냐. 지금 작업을 다 했습니다. 후면펜을 하나 빼가지고 후면펜 소리가 안 나니까 후면펜을 빼서 여기다가 달아버리면 되죠. 그리고 후면펜은 이제 이거는 똑같은 거 3개고 이것도 똑같은 거 3개고 다 똑같아야 돼. 후면펜은 단독으로 하나 있잖아요. 그러니까 다른 거 하나 달면 되는 겁니다. 요거는 수트메스도 똑같은 거 수트메스도 옛날 거 요거 3핀으로 연결되는 거 메인보드 3핀으로 연결되는 거 요걸 달았습니다. 요거는 자동으로 펜 속도 조절되죠. 메인 CPU 온도에 따라. 그리고 당연히 이 수냉쿨러 이 펜도 CPU 온도에 따라 올라갔다 내려갔다 하죠. 그 펜이랑 연결된 이것도 왔다 갔다 연결은 그 조명은 같이 그 바뀌지만 요 펜도 CPU 온도에 따라 왔다 갔다 하죠. 왜냐면 여기도 메인보드 연결했으니까. 이거 메인보드 연결돼 있잖아요. 메인보드에. 그러니까. 그런데 이 펜은 고정으로 놓는 겁니다. 고정으로. 그러니까 처음부터 이제 이 펜을 이제 떼고 이거를 해서 쓴 게 나았을 뻔했어요. 다 모든 펜이 CPU 온도에 따라 올랐다 내려갔다 하니까 일단 진짜 이거 소리 나가지고 어떡하나 했는데 요 생각이 났습니다. 요거 펜을. 그래가지고 제가 이제 선을 또 다 끊었습니다. 뒤에를. 선 또 다 끊어야 돼요. 여기 뒤에를. 이거 펜 이게 묶여있는 거 다 끊었어요. 이거 또 이거 여기도 다 끊어야지. 환장합니다 진짜. 예코 너희 진짜 100,000원짜리 케이스 이런 식으로 만들래? 자, 컴퓨터 켜보면 지금 RPM도 높아. RPM도 겁나 높아. 이거 이 펜 소리 아니에요. 이 수냉쿨러 펜 소리도 아니야. 후면 펜 소리도 아니야. 이 3펜 소리야. 이 케이스 하실 분들 이거 펜 RPM 상당히 높습니다. 우웅해요 지금. 이거 전부 다 이 펜 소리예요. 전부 다. 야, 이런 상태로 어떻게 컴퓨터 쓰라고 이렇게 높게 해놨어 RPM을. 이거는 펜 전원 연결이 파워 직접 연결이잖아요. 그러니까 중간에 컨트롤러가 있고 파워 연결이잖아요. 그러니까 이거는 CPU 온도에 따라 바뀌고 그런 것도 아닙니다. 이거 이제 이 펜은 이제 LED가 요걸로 조절되잖아요. 요거 리셋으로. 그러니까 펜 속도 조절을 할 수가 없는 거야 이거는. 이거 살 분들, 이 케이스 살 분들 참고하기 바랍니다. 제가 이거 앞에 있는 이 케이스에 기본으로 달려있는 펜 있잖아요. 요거거든요. 요거 연결돼, 요렇게 연결돼서 여기에 연결되어 있죠. 펜은 여기다 연결되고, 요거는 요 파워선 연결되어 있죠. 이거 빼볼게요, 한번. 엄청 시끄럽습니다. 거의 인텔 점프쿨러 풀 RPM 수준이에요. 빼볼게요. 자, 완전 조용합니다. 이거 빼는 순간 소음 싹 사라지는 거지. 자, 컴퓨터 돌아가는지도 모르잖아, 지금. 야, 이거 RPM 조절도 안 되는 펜을 엄청나게 높은 걸 껴놨습니다, 지금 이거. 우웅합니다, 우웅해. 또 왜 더 우웅하냐면, 이 펜 RPM이 높은 것도 높은 것인데, 이 펜이, 이 바람이 빠질 때, 이렇게 배기구가 커야 돼요. 근데 배기구가 좀 작잖아요, 지금 배기구가 보면. 배기구가 이렇게
작으면 바람 소리가 되게 많이 나요. 이게 빠지는 바람 소리가. 여기 배기구를 작게 만들어 놔가지고 바람 소리가 푸 하면서 마치 선풍기 바람 좁은 곳에서 빠져나가는 것처럼 소리가 많이 나는 겁니다. 그 두 가지 합쳐져가지고 소리가 우 하는 거예요. 이건 설계 실수입니다. 이건 RPM이 더 낮아야 되고 뒤에도 타공이 더 커야 됩니다. 이거 지금 완전 조용하잖아. 완전 조용하잖아. 그리고 이 쿠거 상단에 있는 이 수냉 쿨러가 저번에 영상에서 설명했듯이 이 수냉 쿠거 이 팬이 이게 RPM이 조절이 너무 민감해요. 그러니까 CPU 온도가 40도밖에 안 됐는데도 RPM이 막 1500으로 훅 올라가요. 그래서 요거 저항 달면은 조용해집니다. 그래서 그래도 저항 달았잖아요. 너무 민감해 이게. 팬 RPM 팬 소음은 없어요. 이거 팬 완전 좋아 쿠거 거. 저항 달아도 온도 안 올라가. 요것도 저항 달겠습니다. 왜냐면 조금만 써도 온도가 40도만 돼도 훅 하고 올라가니까. 그리고 요거는 지금 해결해야 되는데 일반적인 눈뽕 컴퓨터 판매업자는 이거 그냥 원래 이렇게 꺼서 팝니다. 우웅 하든 말든. 대전에는 제 친구도 그랬잖아. 우웅 하든 말든 그대로 뽑아 파는데 그러면 안 될 것 같고 지금까지 한 번도 시도해보진 않았는데 이 뒤에 지금 이 팬 연결하는 요 커넥터가 지금 2선이거든요. 2선으로 파워에 꼽히는 거란 말이에요. 이 파워에 직접 꼽히는 건데 이 커넥터가 여기에다가 이제 팬이 많으니까 센 저항 안 될 것 같아. 약한 저항 있잖아요. 약한 저항. 요거 한번 달아보겠습니다. 이거 이렇게는 해본 적 없어요. 중간에 컨트롤러가 있는데 저항을 달아본 적은 없는데 요거 한번 달아가지고 한번 팬 속도를 떨어뜨려 봐야겠어요. 야, 저항 딱 다니까 완벽합니다. 완벽해. 저항 딱 다니까 조용하네. 이 케이스 살 분들 반드시 저항 사야 됩니다. 저항 55옴짜리 이거 센 거 말고 이건 잘 안 돌아갈 것 같아요. 너무 27옴짜리 약한 거 있어요. IT 엔조에서 팝니다. IT 엔조에서 저항 딱 치면 나옵니다. 저항 다니까 딱 적당하게 돕니다. 세 개가 조용하게 아까랑 후웅 거렸는데 소리 하나도 안 나. 완벽하다. 이거 팬 우웅한다고 지금 저항 이렇게 해가지고 하는 사람 대한민국에 나밖에 없어. 누가 이런 작업을 해. 그냥 전부 다 아이 뭐 이거 소리 나는 거예요 이렇게 팔아버리지. 그리고 CPU 쿨러에도 저항을 제가 달겠습니다. 요거를 달아야죠. CPU 팬이니까 요거 4핀 저항 요거 핀 4개짜리 요거를 달아야죠. 이거 CPU 수냉 쿨러에 다는 겁니다. 수냉 쿨러 팬에 팬 LED가 아니라 전원 팬 프로펠러에 다는 거예요. 이게 되게 뜨거워져요. 팬이 3개니까 더 뜨거워지죠. 그래서 다른 선이랑 닿으면 녹기 때문에 요건 이렇게 묶어놨습니다. 안 닿게. 디테일하죠. 이런 것들이 작은 부분인데 나중에 고장이 안 나게끔 만드는 그런 디테일한 부분입니다. 오케이. 수냉 쿨러 팬도 저항을 달았어요. 이렇게 완벽하게. 여기 안으로 좀 들어갈게 할까? 팬 아니야 이거 이렇게 놔둬야겠다. 조금 보기가 그런데 어쩔 수 없죠. 정숙감을 위해서 마음에 안 들면 뽑으면 됩니다. 수냉 쿨러는 팬이 이거 저항을 뺀다고 해서 뭐 그렇게 아까 이것처럼 엄청나게 시끄러운 건 아니니까. 그래픽 카드는 샘060 76만원인가? 75만원인가? EM텍 이게 제일 쌉니다. EM텍 거 대신 뒤에가 4개짜리네? 뭐야 DVI 있는 3개짜리인 줄 알았는데 여튼 3060 잠깐만 3060이 DVI 있는 2060은 DVI고 3060 DVI 있는 게 있나? 여튼 요걸로 장착합니다. 여기에 LED 나오는 것 같은데 벌집 모양에서 이거 완전 슈퍼 눈뽕입니다. 그러면 눈 야 이거 여튼 켜봐. 눈 더 이상 눈뽕 하면 돼. 여기서 볼까? 눈뽕이야. 눈뽕이네. 야 이거 밝은 눈뽕이네. 또 이게 쌍눈뽕이네. 쌍눈뽕. 야 이거 여자들 집에 놀러 오잖아요. 남자 집에 놀러 오면 이거 보고 오빠 와 컴퓨터 뭐야 완전 좋아 보인다. 이거 100% 나옵니다. 이거 100% 나옵니다. 와 이거 비싸 보이잖아 지금. 잠깐만 이게 지금 조명이 지금 이렇게 좀 낮춰볼까? 지금 분위기가 요게 실물이랑 비슷합니다. 이게 실물이랑 거의 비슷합니다. 이게 완전 눈뽕이에요 지금 이게. 눈뽕 눈으로 조지시겠다. 눈으로 뭐 이걸 여자 집에 들어가서 어필하려는 겁니까 이런 걸로? 조명이 녹색? 근데 이게 문제 지금 녹색으로 맞춰놨어. 요거랑 같이 해야죠. 근데 생각보다 쉬워. 왜냐면
이 버튼으로 맞추는 거는 이게 같은 색깔 하려고 하잖아. 이거는 수십 번 눌러야 돼요. 막 이거 빨간색으로 해볼게. 빨간색. 이거 주황색. 이거 주황색이니까. 주황색. 파란색. 다섯. 여섯. 잠깐만. 아이씨. 진짜. 이 모드가 또 다르구나. 이게 테두리 모드가 다르네. 계속 눌러. 야! 수 때면서도 너희들 진짜 심한. 근데 좀 중요한 게 있습니다. 지금 이 쿠거 파워잖아요. 이건 R42 팬이잖아요. 근데 쿠거 수냉 쿨러 이 리모컨으로 R42 팬이 LED 모드가 먹습니다.